หลักในการทำบุญ อยากได้อานิสงส์หลายนี่โยม อย่าเฮ็ดสองข้อนี้เป็นเด็ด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 ขาด ย้านมันบ่ขาด หนึ่ง อย่าเอาของบ่ดับบ่ดีไปถวายวัด บ่ว่าสิเป็นของผุ ของพัง ของแตก ของฮ้าง ของเบิดอายุ ที่เจ้าโตใช้บ่ได้ ห้วยๆ แกงมันสิบูดแล้วตัวนี้ เอาไปวัด เอาไปวัด เป็นหยังฮู้จักบ่ พระเพิ่นก็บ่อยากได้คือกัน สอง ของที่เอาไปถวายพระแล้ว อย่าไปเอาคืน ทุกสิ่งทุกอย่างที่เฮาถวายเพิ่นแล้ว คิดเสียดาย เอาคืนก่อนนะ มันก็บ่แม่น มีเฒ่าหนึ่งผัวตาย เฒ่าอันนั้นก็เลยเอาของส่วนตัวของผู้ตายนี่ เอามาถวายหลวงตาอยู่วัด บ่ว่าสิเป็นวิทยุ นาฬิกา หรือว่าของจิปาถะ ที่เอามาถวายเพิ่น โบ้ย บัดนี้ได้มาแล้ว หลวงตาลาวก็เปิดวิทยุแล้วบัดนี้ ฟังธรรมะของหลวงพ่อสมภพ กวาดตาไปนำ ยิ้มไปนำ ซึ่งในรสพระธรรม พอแต่สองมื้อสามมื้อต่อมา เฒ่านั้นมาวัด ถือขันดอกไม้มาพร้อม เงินใส่จานพร้อม เอามาเดให้หลวงตา ว่าผู้ข้านี่ขอบูชาคืนเด้อ ว่าซั่นเด้ว่า เอา ลาวก็บ่ว่าหยัง ลาวก็ให้คืนไป มีมื้อนั้นกวาดตาด บ่ได้ยินเสียงวิทยุลาว อาตมาก็เลยถามว่า เอ้า หลวงตา คือบ่เปิดธรรมะคือเก่า ฮู้จักบ่ ลาวตอบว่าจั่งใด สิมีเปิดหัวหามันหยัง แม่ออกเฒ่านั้นมาบูชาคืนแล้ว ห้วย เพิ่นบูชาคืนเท่าใดล่ะหลวงตา 20 บาท